하루야, 네 너랑 똑같은 친구 봄이 왔다. 봄이 봄이 와도 설레지 않을 것이고 여름이 와도 나는 놀리지 않을 거야. 가을이 오면 아야야야 뛰어오르지 마라. 운동장으로. 들어가자. 하루 아주 신났습니다. 아이고 부딪히나. 아이 아파. 몸통 박치기 사절 얘들아. 하루 신났다. 아, 다 젖는다, 털. 여기 뭐가 있길래 이렇게 비벼대 하루야. 애들이 비벼대느라고 난리가 났습니다. 산디밭에 아무래도 지렁이 냄새가 나나 보네요.
밖으로 나가자. 예. 밖으로 나갑시다. 밖으로 예. 컴온. 나가자. 무슨 나가? 옳지. 다들 나왔지. 아니 가을이 너 늦둥이 늦게 나오고 있어. 가을이 지켜라. 내 거라고 비켜. 가을이 완전히 용감해졌는데 너. 요즘 자신감 뿜뿜이야. 꺼지라고 이 새끼야. 나는 가을이라고. 신입 꺼져. 야, 나 옛날에 졸업한 개야. 봄이라고, 봄이. 대장이 노래도 불러줬잖아. 봄이 와도 노래. 안 돼, 들어갈 거 아니다. 밖에서 더 놀아라. 왜 그래, 가을? 어, 대장 한 번 더 들어가면 안 돼, 운동장. 어, 너무 재밌었는데. 어, 몸도 막 비비고. 대장 한 번만 더 들어가도 해주세요. 넌 항상 웃는 얼굴이야. 응? 기분 좋아야 돼. 엄돌, 이제 너 귀 다 나왔으니까 이제 가야 될 때가 온 것 같다. 근데 너희 집이 비 피해를 조금 입었대. 아, 그런 거 잘 모르겠고 문이나 좀 열어주세요. 아, 나 들어가고 싶어요. 저도요, 들어가고 싶어요. 밖에서 더 놀아라.